位电视机头前的观众朋友，大家好！欢迎大家准时收看《福起来咧》，我是钟英权阿权妹。今日嘅节目当中啊，又要来同大家来分享嘅嘛，今日要同大家来分享一本料理书。一本料理书嘅作者，我相信电视机头前的观众朋友听说就当熟悉，甚至上礼拜佢就有来过人哋客家电视台。今日要同大家来分享佢出嚟新书，要同大家来分享按样板来好好料理啊传统嘅客家菜哦。谢谢大家来分享嘅，分享谢林师傅分享。观众朋友，大家好，我是林师傅。同欢喜今日来到福起来了，分享我新出的一本书，什么安子说？哎呀，分享阿谢林师傅来到节目当中啊，同样看到都係美麗人，我就知道當親切的感覺。係，客家人就親熱情嘅。上禮拜尾來到節目當中來同呀日本人分享呀客家嘅傳統料理，哦，大家就知道哦，客家嘅傳統料理起無簡單。故說今日節目當中，我同大家來分享謝林師傅出嘅新書誒。哦，呢本新書我知道非常非常嘅特別，因為佢係講客家嘅傳統料理。唔過其實也唔係謝林師傅頭一擺出書誒，對，咩出嚟當多本。一擺做乜嘅又想到講我來出一本，按照客家好食坊。好食坊，客家好食坊係禮拜要抽了隻弟弟出，弟弟，弟弟，志龍師傅叫弟弟啦，特別中意弟弟，志龍師傅，係想講後生人啊，嗬，帶定老嘅帶定後生人來出呢一本書啦。哦，一擺咩係因為有透過嘅客家文化美食嘅安陽嘅協會，對，人家都係協會底度嘅成員，錯冇？係錯。哦，係安陽用辦來小嘅人家就真想到講，我來請志龍師傅向下來出。我尋佢嘅原因係講，我想講共享苗栗人，有客家莊人，我想講你弟弟，你志龍師傅當乖，佢當很好啊，當很好啊，教佢嘛嘅，佢就會認真做啊。真嘅。嘿，做得兩啥互相嗰種嘅。互相集思廣益，對向下來上開啦。因為其實也有一些像傳統嘅客家菜，愛傳到也後生一代，其實冇咁簡單。冇咁貴啦。係啊。有得輸入嘅問題。哎呦，上愛來好，像我上愛啲台北煮出我媽媽嘅米食，這個春椒的味道，我咩冇聽錯煮嘅出來。係，唔過透過安陽嘅書，有呀清清楚楚寫出來，就是所有嘅材料啊，做法啊，可以稍微的有一點點的，然後給學習起來，看有幾位都係來複刻看那麼。故說要不來出一本書，咩揀一本，就是像志龍師傅安樣後生人的想法。錯。志龍師傅佢聽說咩有佢嘅輸入菜啊，佢下味嘅蔬菜啊。有啊。雪林師傅咩同大家來紹介一下，像志龍師傅佢清味、清香、清好煮、清有名嘅菜係哪種菜？沒錯，我吃到啦嗬。佢啲後生人點都會學打滾難叫嘅，你下轉嚟鄉下，我就講佢煮嘅個叫骨刀啊，炸。叫骨刀。係叫骨刀。叫骨刀，我係真嘅。忙食糖果叫骨刀，椒鹽叫骨刀，椒鹽叫骨刀。啲啊薯底度，我有做記錄起來，它叫做椒鹽九狗公。係錯，佢煮啲片菜啊，嗬，我識佢真言講，當好食。有酥酥，當酥，食米絲又當香，又香，香氣又油。也係一種啲野生嘅荷巴底。荷巴，哦，係有啲荷巴底都當油嘅啦。我去家去做嘅。係錯。市場應該買不到九狗公吧？有買到啦，其實傳統市場愛鄉下莊下就會做買到，因為你愛荷巴有水，個出溫水加下多安尼叫骨刀。溫嘅水嘅時間，溫水嘅時間叫骨刀會較多。故說係可能落雨過後，落雨過後叫溫咩，溫過槍地位，跟住當到叫骨刀好做。哦，呀，差唔多1米，差唔多一台，這樣子。一半，數字米嘅一半啊。數字米嘅一般，數字米嘅一般安台。冇安台，因為我印象當西米，我應該冇食過。有食過。真的呀？唔係鄉下台嘅生意，一定有食過。老人家以前攏會做啊，以前較多咧，較冇。荷巴污染暗多，所以講較冇嘅。所以較鄉下唔知買到叫骨刀。故說也真嘅係
当传统嘅一品菜耶。系啊，志龙师傅佢还有啥？啊，唔过佢还係有食過，有做過。有，佢要去鄉下，啲太府鄉下。哦，沒有你太府鄉。嘿，太府。所以講佢做呢片菜係做得當好。嘿，對，嗰時候又攞佢收入進來，包含雪玲師傅去甲嘅素魯菜，還有志龍師傅嘅素魯菜，全部就攞佢變落來。兩三年去集思廣益嘅菜。啊，唔過我想來問一下一本書，雪玲師傅知道一本書傾向愛本哪種人來看？哪種人輕適合來看一本書呢？年齡層差唔多30-40歲人，就係矮，因為佢做得去煩啊，40歲上下嘅人啊。冇呢，因為其實我知道，相對我來講，我就知道也係一本我做得學到當多東西嘅書，比如講，佢有當多客家嘅傳統菜，一條傳統菜，就係我閒時時節可能有食過，啊唔過我真嘅冇印象。有印象，啊唔過我真嘅冇做過，因為我想到我要吃到當麻煩，比如講竹蟲炒芎絲，也其實講食材法我喺台北。我做得去熱炒店，我沒做得食得到；我去客家傳統，沒做得食得到；我去雪玲師傅傳統，我沒做得食得到。啊，唔過迄個我啲不看，我想去自家來做，我就會想講，哇，用家生我咁做會出來。困難就有一點困難。呢本書啲都有焦點，買轉來太長。對，開始做，做嗰種嘅，做做出來呢片菜。嘿，因為對啊，處理開始，還有到所有嘅材料啊，愛炒結構嘅雪玲師傅一片就是寫到又清楚，啊唔過又唔會當場。因為看到當場嘅文字就會嚇到啊沒有用乜按到詩啊，而且佢冇當到佐料，當簡單，清簡單，就老呀傳統，你看就按用幾行詩，就老呀傳統嘅客家菜寫出來，對不對？而且我看到情感同愛嘅事情，係我看到大片嘅食譜當個、清當個，還會有寫這個品菜嘅故事，還有啲客家文化當中，可能家嘅 TV 係乜嘅時節會是。甚至用版來做嘅，也愛吃到當用心誒。人講全部嘅當不寫是全部志龍師傅寫。志龍師傅寫誒，唔係講佢後上一台，佢咩按了解呀？佢兩殺豬印聊天，佢就印人嘅印寫。真嘅哦，佢係當到係佢自家嘅認識，佢自家嘅知識。也係講有條係雪玲師傅本期嘅記錄記錄寫下來。有條係我來講，啊佢加啱個佢咩行，佢家父下面係要開麵店咩啊？因為佢就講到呀，竹蟲炒芎絲就想到평子糕，평子糕地度就有一句話講，阿個滿用什麼該愛食竹蟲炒芎絲。呀，我也偷到我就去給馬皮，因為呀평子糕真係係我從細聽到睇嘅一個客家嘅小調，故說呀幾歌詞我沒印象當成，我甚至唔記得呀歌詞地都有寫竹蟲炒芎絲，按用就做嚟啲其實竹蟲炒芎絲對客家人咧日常食飯當中佢係當重要嘅。對。哦，就按呢，韓國隨後尾有也當到也菜啊，許多醬嘅相片，啊大家會想講，也菜許多醬就一樣樣旁翕吧就好嘅啊，其實唔係哦，也相片係啲雪玲師傅嘅店，阿有少的店，地度來翕嘅，談講翕嘅2日。對。到店嘅度方翕其實咩冇咁簡單咧。給攝影師較勁當到老師教師安尼，你帶當到東西來。哦，做乜嘅冇去咁樣旁翕，愛去當人嘅店嘅度方翕咯？其實有啲個程序無法土定攝影棚地度翕。做出來係咪？搶版呢？搶版呢？有啲個愛啲木頭下睇嘅，木頭下好製煮嘅，批房。你用細路嚟煮唔出嗰種米絲啊？對，所以冇辦法，冇辦法把雪玲師傅打包到入樣旁地度，係唔煮出來再個，冇辦法，我搶入樣時去到人嘅店嘅度方，你啲清好些清片東西全部就有都齊齊嘅情況，這樣做得煮出按澎湃嘅菜，這樣做得翕出來。按上面嘅料理，飯瓜板，我可以來生活就當講。啊，唔過我聽講唔清楚嘅係其中
期中爱要当好生啊，寒暑时节都没有另外要说当到期中，系啊，错啊，我咧期中，我咧期中当贴皮咯，我咧期中唔要像唔讲细石头胎嘅种期中，我咧用机油，唔系化学成分的机油，我咧机油要交叶安补章做得包期中的，哇，我咧系去姜林。嘿，我啲嘅囤好难水。啲姜林特别只妈妈买的，佢咧唔系化学成分的，佢咧系用嘅积水，它讲碱水，系用嘅积水装的。而且我按用看家嘅做法，哎呦，真件係。我想象的都係有可能做得出來的哦，迄個我有心嘅，反過係做得出來。做得出，問題包甲較做上迄功夫啊。沒關係啦，包唔好就算了喎。但至少我做得出得到啊。係啦，做唔得包到扎扎，叫佢包到種的搖搖的，係咪哩哩啦啦？哦，有小可會下哦，可以有下秘訣要下，咩要下上來睇家長啲哦。故說有關雪玲師傅一本書，按到客家好師傅，有當到精彩嘅內容，韓國食譜做得來同大家來小結哦。先休息一下，等下再會繼續同大家分享哦。大家真到福氣來咧，我係綜藝圈阿權妹，今日有請到謝林師傅，又再過一擺來到節目當中來同大家來小結溝通，呀，還有上嘅阿志良師傅，兩三年阿謝林同阿志良共下來做一本書，清主要就係想要本腔愛，按樣嘅上班族啦，有啲嘅小可有啲嘅煮飯啦，小可會煮啦，唔過係講煮唔出呀，清傳統嘅客家菜，我就做得好好來討一本書。哎呀，我就有機會做得到特別嘅細細嘅做下，有機會做得食到傳統嘅客家料理。我知道，無聽錯真言做得出來100%像傳統客家種，像謝林師傅做到安好食，唔過差唔多有7-8分鐘就做得嚟啦。錯啦，一步一步做定呀，就鋪走來，慢慢做，真件做得咯。做得，錯嗬，一天做得啦。係，韓國藝圖一本書，藝就有當當嘅寒暑時節嘅記憶就走上來，比如講也係愛同大家來小結呀，羅皮錢塘。羅皮錢真件係因為藝寒暑時嘅藝都啲都不會搞嘛，仲下就啲都不會搞，就馬路上搞嘛。馬路上大擺都也有羅皮嚟嘅季節，我都記得嘅魯順紅都會有當到阿姨阿婆就會貼定嘅沙苗，當個就曬定一堆一堆嘅羅皮錢。我就知道羅皮錢這個係清淡一下嘅東西，我記得很細細就知道羅皮錢就是可以這樣子。對，這就清美麗嘅記憶。錯喎，應該就知道我係也係一個清傳統又當簡單嘅一種客家料理。係，唔講當簡單嘛，咩冇好簡單咯。你曬羅皮錢，係你冇一日好甜嘅話，就曬唔起來。那幾日嘅日係當辣，曬嘅羅皮錢就當漿。哦，就會像有一些金黃，係金黃係室溫冰差唔多半年。洗澡，室溫冰嘅然後做得變到比較冇機會煮脫啦。你冇洗澡會煮脫。哦，我想講用我nhà嘅羅皮錢看起來金黃嘅。你口熱咧？Q熱咧，有冰到。有冰到，那皮嘅線條當香。哦，真嘅，也就係。出熱啦。我嘅我卡嘅也得冰這些乾貨的，那也嗰條貴嘅有沒有？打開來就皮都壓到米絲。對。又粗又香，唔會粗啦，你又唔會粗，香米啦。哦，要煮湯真件當好食。對，要煮湯當好食。嘿，韓國就像一片有一碗湯，湯就係蛋糕就係羅皮錢嘅，煮到湯底度會有一些吸水會還原。對，就像按用泡泡嘅一皮，唔過也就清油客家嘅米絲。錯啊。應該煮起來算係清簡單吼，我看。羅皮錢浸水，芹菜洗青，3層肉切皮過後滾過10個100，韓國就做冰到底度全部煮一鍋嘅。係啊，就很簡單。水滾嚟就好嘅啊。水滾嚟就好嘅。係啊。哎呦，
真嘅當簡單哦。係用就做得尤其係一下寒天咯，寒天就做得來食一碗燒漉漉嘅湯，用就清少暖嘅感覺。嗰時候有本書唔但搶，有發現到，剛才有講到其中志榮師傅嘅那個九狗公叫古道，韓國也落魄前湯，出題也就另外一本書，地度還有小嘅也客家人青重要嘅就係辦咧，你咩當好食辦咧？客家人還可以包菜包、豬籠飯。其實我從細到大我就講菜包誒，係嘛？我媽個細我就講菜包，泡色你咩菜包，搶色你咩菜包，搶色係椰板啊，對椰菜包，啊唔講我咩喊佢菜包，就我就說爸爸我要白色的菜包，爸爸我要綠色菜包。對，菜包，雪玲師傅你咩當好食菜包從冇？我細細我媽媽當好包菜包。哦。佢包菜包版本10分多。哦，用版講咯。佢下擺今日咧菜包係屋下有鹹菜，也有菜脯前、菜脯絲，也有乜嘅，佢做乜嘅做炒落去做炒嘅啦。佢做當尾邊啦，做整一場。做當多啊！當多口味咩？咩？真當多。做當多一場做當多10個20隻，每天30隻左右喎。啊，隔壁連沙做有食啦。因為暗號我咪去做一隔壁連沙。做起啊，媽媽會做起啊，媽媽會做家下做當好包菜包本老人家食啦。係，韓國苗栗式咧菜包，睇睇都係西走嘅蘿蔔乾，又係蘿蔔絲，錯冇？錯，我媽媽會用蘿蔔絲。蘿蔔絲，我咪係蘿蔔絲。媽媽會冰，下擺會冰豆腐乾、豆腐皮不等。哦。不等。也下貼片呢，有冰豆腐乾、豆腐皮嘅。係啊。係養父靠養媽媽嘅貼片做嘅。唔係啦，做屋下有嘛，佢就會拿落冰落去啦，佢做當好安尼咩？等係做衝動啊，媽媽當好安尼。咩你咩計啊？韓國你就撈呀豆腐皮下落去嘅。係。用其實對亞人來講，其實算較空間，肉唔好食按多，所以的豆腐皮，就會有這個營養蛋白質啊，都是的。哦，故說有隻版本算係雪玲師傅養媽媽嘅版本嘅菜包。我揀用嘅片咪有版本呀，啱講我揀用嘅版本係小潮嘅。哦，這個難度更高誒。我加過伊係小潮嘅啦，唔係像你片用牙絲嘅。哦。我揀用嘅片小潮嘅，佢我老人家就好用10個菜脯蘿蔔絲。係吼，就是齊嘅菜脯嘅蘿蔔絲。佢包嘅佢做拿嚟炒嘅，雜糟水。做炒皮條，我揀用冇炒完到皮條，佢做下鹽嘅冰香嘅，天天佢冇冰香菇哦，我揀用。有啲食起來就，因為有一擺就係食到像係10個蘿蔔絲做嘅菜包，我一生係想講，呀，咩菜包啊？呀，咩嘅食嘅菜包？10個有炸嘅啦。係，我下後想來到客家電視台，我長地20年來按到冇用素材做嘅菜包，咪冇用，冇用版本咧。啊，像你講人家用潮汕嘅菜包，潮咩啦？用小潮陣咧，菜包，啊嘅會較難整冇？較難較火一隻啦，啊咩大蓋啊，薑跳芒火啊。跳芒火會用誒？變老闆啊？老闆會用誒？胖胖啊！啊，嗰種冇按好食，冇按 Q 啦，會較胖啦。啊，唔過我相信電視機頭前觀眾朋友也下應該冇唔是小亞件事情，不卡應該都會壓死，壓死就下問題。啊，唔過講到也做飯啊，亞下人創藝。我沒有設定特別做過飯，啊，唔過就係用輕簡單的方式，我就去買再來米粉，我就去買粉來做。啊，唔過雪玲師傅根本因為特別同大家來講，根本嘅副去卡拉 OK，雪玲師傅會同大家來服用果汁機，就做得拿來做飯，真係呀該啊！前提你買到飯台。飯台，裝米這邊飯台。嘅挑醬，即係裝挑呢做得冇？裝挑呢做得。挑布咩做得？挑布咩做得？你撻好來，雜糟水。雜糟水過後，雜當糟哦。雜糟水過後，硬一啲啲斑麻。嘿，拿一煮。嘿，煮誒，將老斑麻留到嘅飯車行切。哦，因為我就會想講，我係講要買到米，比如講從廿二來做菜包好嘅，要蓬萊米3斤，糯米2斤，啊也差唔多水要冰幾多啊？我就冰水就冰，唔是多餘寡，
拢做得，因为你用半推装起来杂糟，你水越少，你炸个程序做无按久。哦，那伊变去啊。哦，那水迄多。水迄大的反就变较久，就会爱流水，清理爱流水理早。古时候像按用果汁机来做吹薄板给板皮嘅话，唔是不用按多水，大样就做得。大样哦，当然果汁机会大块的哦。对啊，古时候也还有动到较好的像果汁机，也还讲用到破壁机，其实就做得拿来打像按用嘅米，做得拿来做米浆做板的。对对对，米浆蛋，你听得大都按你数去名，没有颗粒的状况哦。没有颗粒，那是不是含黑二有一些的？不用，都不用，都粉就好哎。就有名伊就冇吃到酥风，有一滴滴的颗粒就出来。哦，很绵密，大都很绵密的，生起来好食。啊，按用再够用挑南布落去勾起来，推起来勾哩哎呦，要杂杂哦。好。我爱今天今年爱就来挑战一件事情，系冇？成功的人啊讲。好，我就翕相分开，因为我真经还忙说啲特别用米来打做板，我真经还忙吃过，故说今年也就会爱嘅目标，真经喺后代有呀，雪玲师傅也会说，本来有机会做得啲特别来吃做板看呐，故说喺讲电视机头前嘅朋友，没想要来吃做看呐嘅话，听说我来看一本书哦，还有当中内容，我同大家来分享先，休息一下，等下再讲再来。好，欢迎大家又真到福起来咧！我係仲有一群阿群妹，阿群妹透雪玲师傅同志荣师傅一本书啊，真嘅看到跃跃欲试，你知道吗？因为我平常是，其实我知道做料理对我来讲係一件當療愈的事情，啊，唔過我有閒的時間，對，有閒的時間，我就會知道，做料理就當有成就感，做得慢慢嚟做，唔是本人按用時間決定都市動搖，愛慢人愛食飯嗰種感覺，咁我會當緊張，然後不用輕鬆，天天嚟做，按樣我就會知道，做料理係一件輕輕鬆又輕歡喜的事情。係，所以我去講很做啦，我很認同啦，你唔認同唔可以做，那有可能會好玩咯。啊，唔過要同雪玲師傅完全係無共用，雪玲師傅就係親厲害嘅師傅，啊，今日嘅節目當中有帶嘢咧，我知道，算係古董嘅東西嘅，就係呀米奇木，米奇木，呀，我買米奇木嘅企業，米奇木嘅米篩，就係米團變到蛋糕，對，像刷刷下去，就會一條一條嘅呀米奇木。呀，我冇看過誒呢。啊，你沒有看過？沒有看過，所以這麼點驚訝。我真係冇看過。係啦，可能較後生嘅可能看唔到啦。係，因為我媽媽咩冇去家做過米奇木，伊是從買來呀，就冇按用。你阿媽媽古董呢？我細細佢就有咧。阿五嫂的古董。我媽媽古董誒。其實像呀米奇木對人客家人來講，睇睇可能。大家一般人會說咧，可能係食甜的，係。我其實沒有食甜的，啊，唔過係唔係人客家人其實是鹹的較多。鹹的較多，像思田國無，開店是唔家是裝鹹甜都有。鹹甜就有，兩種，因為人客家人頭擺就是勞力密集，愛講甜嘛。對。故說真辛苦啲啊，做得休息一下時間，就做得來試一下按用嘅炒米奇木，按用嘅點心。其實蘇迪都沒有來燒嘅炒米奇木。有。然後我還特別去煩咯，我有看炒米奇木，啊頭前一頁係炒半條，我就想講，共用就按用米做嘅東西拿去炒，雪玲師傅我配料全部下共用，哎呦，我發現冇共用哦，半條同米奇木雖然都係米做嘅，又一條一條嘅，啊唔過炒起來嘅料嘅配料又冇共用，冇共用嘅原因係半條較發面，啊米奇木較細條，較細條我就會用快菜，還有個客家嘅米絲啊。哦，原來係按呢，因為炒高麗菜我就會用高麗，沒有炒半條我就會用高麗菜，因為會用高麗菜啦。原來係按呢，故說其實整理一本食譜。
做得讲用动到心思去做，把动到心思其实无咁简单。要想我的老爷请客家嘅米食烧鸡本大家，讲到要客家嘅米食，有一啲咧，有一些咧食谱我係真嘅係冇食過，比如講炒田螺。臭田螺，你冇食過呢？你哈冇的呢？以前吼細細含個田螺，阿爸咪去米หั่的啊，米田米หั่的，米หั่的，我有去米หั่的，啊，唔過我嘅หั่的免拿來食的，我หั่食嘅時間，我去嘅荷包教嘅時間，又係講準嘅教嘅時間，嘅หั่的可能幾件細粒都冇辦法食的。我哋就去米嘅太粒的哦，我哋就去水庫下尾嘅帶下米。你阿妹還有米啦，啊唔過太感人都冇嘛有食咧。人講伊咧田螺食要煮啊，乜嘅意思？伊咧田螺田螺啲都當到煮啊。哦，當到生意咧。嘿，當到洗田螺，當到洗田螺。啊，不然老人家講誒，你阿做較少人要去米田螺食，唔過你本書要出田螺，迄真嘅強強做失傳的啦。真嘅強強就會失傳的。漢白就算可能。冇田螺好食的，啊唔過咩做得用其他的螺，用香港嘅方法來炒。做得啦，做得哈，下面想做得，即係有一本書有一食譜，就做得像傳家寶咁樣。老爺當精彩嘅食譜，然後記錄下來，係，對不對？係啊。那雪玲師傅閒時時間要當家食田螺。係啊。咩切家去米啊？切家去米，切家去。老田螺應該去米啊，佢去一下就有誒。甲做起無按到污染有嘛？無按到污染個荷包啊，凊彩去就有。呀，我知道迄生意呢很好的放電的行程呢。老人家我帶我哋就去啊，唔過我哋就老人家冇帶做唔得去哦，變大事哦。有，我爸爸有講，閒時時做唔得，自家出去搞水。做唔得，你打都係嘛沒有。本太人打，跟有帶人孫呢去米田螺呀米หั่的冇？有，我孫呢會去米หั่的啦，嗰準橋有冇？嗰準橋嗰咩好吧？佢講阿婆，你看那很多，我講嗰起碼嗰人點冇？用หั่的啊！哎呦，佢會愛去หั่的，佢會做個下公子啊，要做上來學喎。哇啊，其實應該知道按用種下嘅記憶，一下嘅聲音咧，尤其係啲都市嘅聲音咧，可能就冇一條記憶。就冇安尼記憶咧。啊，唔過透過一本書，有機會做得想象一下，頭擺可能係用嘅環境，還有機會做得複刻一下按用嘅米食。故說一本書，最近同大家來推薦雪玲師傅啊，對，很多客家好食坊一本書。其實佢們有在過有請到雪玲師傅來到節目當中，雪玲師傅其實係一個非常非常無限嘅人，因為唔單止自家嘅了解愛開店，還有去參加乜嘅義祖團，係，當好去助本長者，過去做一下志工，像白沙屯回銮啊，差唔多4年，4年咧，我已經做半年咧，田螺師傅去做半年，有一年佢請我講，雪玲姐。我要去義廚團，你要去嗎？白沙屯的要參加嗎？就禮拜多了哈，半年咧，佢就請我去做義廚，做白沙屯回銮咧，做半年咧，嗰東西多都講唔得。其實佢因為有係啲老輩，那個在老輩唔係啲啊專業嘅廚房地度，你會按用做，其實佢會當考驗師傅嘅腦袋。用嘅安排，人講唔是用嘅安排，佢就像以前人哋傳統嘅外燴嘅方式。佢就係真正嘅功夫誒。冇啦，我去家哈，體驗去家哈，他唔熟悉。老師傅傳嘅東西，咩無像人哋做起，佢喺台灣店出來嘅，人哋喺鄉下來嘅，冇當然有落差。鄉下老台灣店冇同樣，人哋鄉下做傳統嘅做兩盆加一盆，一盆一盆裝。家台灣店嘅唔係啊，一桶一桶啊。哦。後來佢看到我安尼裝，叫雪玲姐安尼裝真錯哦，嗬。我講真嘅，安尼唔知唔會做後下嘅樣嘅啊。哦，所以就是真嘅呀，義祖的經驗都冇簡單，要同大家來分享。體驗最無限，做嘛最無七嘴八舌。啊，太多人。七嘴八舌。翻真唔得佢說。哇。體驗啊，就係老師傅講，我唔會咧。我啲阿母卡整好張去，就啲母卡整100斤嘅糯米整好張去現場，就唔會整唔熟嘅。哇！跟麻油雞飯啊，
真嘅係無案件，但人講無當難。其實真嘅係愛花動到心思去規劃。故說雪玲師傅也按到嘅經驗，就累積到一本書底度，同大家來分享。有機會真嘅我來好好討一下。今日嘅節目前面想來問一下雪玲師傅，同雪玲師傅搞一個小小的互動吼。還記得你還細時第一擺做嘅乜個料理冇？主角啊！跟乜個時節？迄媽媽，甲下迄你小學幾年級用的哦？6年級啊，迄國中。小學幾年級呀？迄國中你就做咧主角哦。咩？甲迄老人家很愛做主角。哦，乜個情形？殺主角，因為佢做事忙轉，佢講唔是老愛幫落去殺。我講好，你要細年的要好教的啊。就幫落去殺好啊留起來，你想講個同志吧？那個時候，甲他唔知講主角，我用係人的情形，結果個主角啊，我就拿豆麵倒出來，像個泡麵呀，要做乜個有冇？倒愛唔多，規隻腳鼻就落個縮縮。唔敢講哦。嘅第一擺煮飯就發生安尼嘅事情，結果呢？結果煮到啲傷痕疤痕在。哇！我冇想到每一天，我就做很問到這個一個。動態嘅經驗，動態嘅一件事情咧，幾不可能他還有啲嘢應該懂。有帶去看欣賞啦，就帶去鄉，唔係鄉里下去醫院，就我個帶裝下一張米醫，米診所。計用時啦，計用時嘅診所，咁閒些啊，規隻腳臂縮脫，縮差唔多當久，到底還沒疤痕出來。不過第一擺煮飯印象深刻。好啊，故說今日當時問雪玲師傅又再個來到節目當中，同大家來分享按精彩嘅故事。用一本書同大家來分享客家料理，請講、請好食、請精彩嘅一部分。什麼雪玲師傅？謝謝。那什麼電視機條件觀眾朋友嘅收看，休息一下，等下聽聽欣賞，向下來做運動哦。大家知道有節目好看冇啊？我記得啦，我來福喜來嘅免數傾讚，韓國客家電視台嘅 YouTube 頻道，咪記得我來傾讚訂閱，韓國影片嘅連結啦，記得我分享出去哦。